বেটা। একবার চালো ঢুকাই দিমু তোরে। বাড়ি কই? প্রতিবন্ধী। এ ভাই, যদি 100টা মানুষ যাবে, তারপর শয়তান যাবে। এদেরকে ওই কোরআনের পুরো কিতাব পড়ে এদেরকে শুনাই আপনি ভালা করতে পারবেন না। ভাই, আপনি মারা ভাই, ভাই, সাইড ভাই, ভাই, সাইড ভাই, সাইড ভাই, ভাই, সাইড ভাই। একবার নিচে, একবার নিচে, একবার নিচে। আগে একবার নিচে, আগে একবার নিচে। ও, আগে একবার নিচে, আগে একবার নিচে। আগে একবার নিচে, আগে। আগে, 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 ও, আগে একবার নিচে। ও, স্যার, ও, স্যার, আগে একবার নিচে। ও, স্যার, ও, স্যার, ও, মাল, ও, মাল। স্যার, আমার একবার আগে নিচে দি, স্যার, আমার নাম আনামত পার, স্যার, আমি ওটা হয়তো আমার কাম শেষ, স্যার, একবারে। এই না, কথা চলতো না, এই মাল লও। স্যার, স্যার, আমার একবারে নিচে দি, স্যার, আমার কাম শেষ, স্যার। গাড়ি কোথায়, গাড়ি কোথায়? গাড়ি কোথায়? গাড়ি কোথায়? গাড়ি ধরো বাবা। আগে একবার যখন মাল নিছে, তখন আবার আইলা। আমার মাল সারা বেচাই আর কি, স্যার, এর লাগি আমি আইছি, স্যার, বিচার করে আর তোমার কথা শোন। চুপ বেটা! একবার চালো ঢুকাই দিমু তোরে। বাড়ি কই? প্রতিবন্ধী। এ ভাই, যদি 100টা মানুষ যাবে, তারপর শয়তান যাবে। হ্যালো ভাই, কি হইছে? কিছু অনি জানে? যাও, যাও, যাও। এই, এই, স্যার, আমার একবার ভালা লাগে গেছে, স্যার। আমি আর আমি বসবো না, আজ কথা বললাম না সাথে, যা। কবে নিছে মাল আপনার? 4টা দিয়ে, স্যার। আচ্ছা, 4টায় নিছে, এখন বাজে কয়টা? ও, 8টা বাজে, স্যার। 4 ঘন্টার মধ্যে আপনি আবার কেন বসছেন? আসি, স্যার, আমার মাল সারা বেচা যাই, স্যার, এর লাগি জন্য, স্যার, আল্লাহর রাস্তা বাজে, লোক, স্যার, আল্লাহর বাজে যাইয়া। এ ভাই, এটা কি? আপনার মাল 4টা বাজে একবার জব্দ করা হয়েছে, আপনি আবার বসছেন। মানে মালটা সারা বেচা যায় গেছে, বেচতে পারছি না, যার কারণে মানে উল্টা লইয়া আমি কষ্ট করি বাইরে ছিলাম, সারা বাচ্চা নিয়ে শুরু। এদেরকে ওই কোরআনের পুরো কিতাব পড়ে এদেরকে শুনাই আপনি ভালা করতে পারবেন না। এই এখন চাইলে করিয়া, তারা আবার কষ্ট।